下正知，但是頭上一記刀，見錢眼開，總係無下場个呀。 𠊎也毋係全部為了錢啊！𠊎係希望做得摎佢𢯭手。李公子，你真係我今生个無錯，前世个冤家啊！唉，原來你死到臨頭，還想等佢呀！ 李公子，佢世數滿腹，文質彬彬，哪个女子毋會中意佢？我只是一個賣茶女。你仰般有這門戶个偏見啊？再來講，你仰會知李文峰毋中意你啊？佢，算了，就愛死了，還想佢有麼个用？富貴啊，𠊎這下應該愛老實摎你講了，若个名毋係安到富貴，你安到日天天。日天天？你仰會講𠊎安到日天天啊？當初在落荒山下救你轉來个時節，若个玉佩係對若个身項拿起來个，上面寫等日天天三隻字，應該就係若个名。日天天？唉，這毋係安到日天天，這安到昊天啊！昊天？較遽兜仔啊，𠊎看在徐英个份上啊，有麼个話快講。好，麻煩麻煩，𠊎盡遽就好，盡遽就好。忒少你，忒少你，𠊎來了，𠊎來了。你總算來了，來了就好。殿下，該李文峰已經自取30萬兩黃金，微臣𠊎也已經親身點過了，並派了御林軍押送黃金，回轉京城。好啊，你這隻李文峰，連本王你也敢瞞騙！你係？哎呀，大姊啊，𠊎係該你食霸王餐个過路客啊。霸王餐？啊，𠊎想起來了，正經係你啊！你仰般會來？𠊎，哦，𠊎來還錢啊！還錢？係啊。該𠊎就愛死了，愛錢做麼个啊？啊，大姊啊，敗勢啊！哎呀，上一擺食了你一頓，害得忒少你啊！哎呀，係假做幾日个工，係代𠊎還錢啊！該聽小你啊，有情有義，𠊎陳勇嘛，也講信用，就像你自家講个嘛，人都愛死咧，還愛錢做麼个啊？故所𠊎啊，就想愛用錢摎大姊買了一副个棺材。嘿，安排妥當咧，天光日在法場，內內外外，嘿，打點妥當，只愛咕隆一聲，人頭落地，𠊎啊就代你收屍入殮啊！ 下官啊，人都講人死人情散，無想到你對𫣆俚還恁有情啊！富貴，你講个一點都無差，留得人情在，日後好辦事。只不過，辦个係𫣆俚个後事。 啊，著咧，下官，不知做𫣆俚个棺材，愛用麼个木料來做，你知無啊？ 還請店家指教指教啊！ 呼你過來。 哦，𠊎明白了。且慢！你係麼儕？ 係𠊎。 你仰般來咧？ 先莫講恁多，出去正講，跈𠊎來。你，好好大膽，你也敢劫我外人啊！捉起來！站啊，停！來。 遵命。 大膽！竟敢前來劫我，你是何人啊？ 李文峰。 啊？李文峰？你係哪一個李文峰呢？ 前任戶部尚書李世強之子，翰林院編修李文峰。𠊎正係真正个李文峰，請府台大人莫枉殺無辜啊！ 奇怪了，這世上嘛，有搶錢、搶權、搶餔娘个，𠊎還毋識看過這搶死个啊！既然你講你係李文峰，該你為麼个愛來劫我啊？ 請知府大人，放了這一男一女無辜之人。 放？這兩儕人冒充朝廷钦犯，罪上加罪，共下問責。 你這不分是非个狗官！ 啊？敢罵𠊎係狗官？你呀，自投羅網！來人啊！ 有！ 將他三人押在校場處斬！ 宰相大人到！ 恩師到來了，迎接！學生恭迎恩師。見過恩師。 毋使，吳知府，這李文峰欽犯捉著吂？ 啟稟恩師，已經捉著了，正愛摎佢綯在校場處斬。 哦，嘿嘿，既然已經捉著欽犯，毋使帶去校場處斬，就地處斬就好，老夫也好回朝復命啊！ 遵命。來人啊！將這朝廷欽犯就地處斬！ 且慢！王千佐，你認毋出𠊎係麼儕嗎？ 你係麼儕？敢係殿下？仰般係佢啊？ 恩師。 你仰般捉佢來？ 恩師，佢講佢係李文峰。 啊？這這仰般就好？哼！事到如今，箭在弦上，不得不發。哼！本官仰會知你係麼个人啊？來人！將欽犯斬首示眾！ 王千佐一， 刀下留人！殿下，殿下！臣罪該萬死，救駕來遲啊！老身叩見千啊！千歲千歲千千歲！往前走，連管家叩見殿下嘛！ 今有麼个殿下？哈？有麼个為準？ 本王趙佶，當今大馳殿下，12歲母后失寵，被害幽禁了冷宮。15歲被貶到塞北鎮守小郡。20歲因戰功顯赫啊，被父王召回京都。這幾年韜光養晦，28歲被封儲君。往前走，𠊎講个著無啊？ 嘿，這話𠊎嘛會講，有麼个為準？ 有天子玉璧為證。 啊，好天子，國之君也！千歲，千歲，千千歲！ 往前走啊！玉璧披龍萬尊像，誰知朝中有偽良，李文一案難決斷，皆因潘堅牽涉講。奸賊貪贓結私黨，濫殺無辜死豺狼，那非陳勇靠安排，本王熱血念法場。萬萬無想到你呀！誰知奸人太猖狂啊！暗使毒手害忠良啊！落荒坡前命險喪啊！賣命查案真朝纲啊！往前走啊！此作孽來最難當，貪念色來自作強。除奸當真朝纲，隆隆青天啊！真奇勇！來人啊！ 來！ 就了吳知府往前走，一家人等押回京城，聽候發落。 領旨。 殿下，赦罪！ 李文峰，本殿下在客棧考驗你，本想將計就計，摎榮華假扮夫妻，亡在李家。誰知你用了計中計，智取了30萬兩黃金，連本王也瞞騙在內呀！ 瞞騙太子殿下，罪臣罪該萬死呀！ 雖然你瞞騙𠊎，不過你不顧生死，前來檢閱，真誠可鑑，又有何罪？䟘起來吧。 多謝太子殿下。 范大人。 殿下，老身，老身糊塗啊！ 你明知王千佐霸權作惡，卻一再原諒佢，毀忠良臣。日後希望你洗清江面，做一個忠正良臣啊！ 謝千歲。 李文峰。 臣在。 榮華係一位不錯个姑娘，又對你一往情深。本殿下有意將佢个終身大事許配分你，不知你意下如何啊？ 這，臣領旨，只不過榮華小姐可願意啊？ 哈哈哈！榮華，你个意思呢？ 這，單憑殿下做主。 哈哈哈哈！朕那時，梅花吐春總好心， 天下更貴人勤金。 感念殿下數兩金。 速談正法國運興。